ริญอยู่ในศีล ผู้เจริญอยู่ในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมาในอดีต และก่ำลังจะทำอยู่ในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าดอยตุง พระธาตุเจ้า พระเจ้าต๋นหลวง และพระธาตุเจ้าดอยกองมูเป๋นต้น และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทย ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวน มาปกปักฮักษา พระสงฆ์พระเจ้าครูบาอาจ๋ารย์ ป้อออกแม่ออก ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ลูกหลานเหลน ญาติกาทั้งสายโลหิต ทั้งญาติธรรมตังหลาย ป้อก๊าพาณิชย์ ตำรวจทหาร ครูบาอาจ๋ารย์ ตลอดเถิงคนฮับจ้างทั่วไป ผู้เปิดวิทยุฮับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ขอหื้อได้มีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ทุกผู้ทุกคน ก่อนตี้จักดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ได้พร้อมใจ๋กั๋นไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว กับธุระก๋านงานต่อไป ประนมมือเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาละเน่อ ป้อออกแม่ออก มาแถมแล้ว เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงพระสงฆ์องค์ข้าเจ้าเตสนาธรรม มาเถิงวัด มาเถิงในห้องนอนตุ๊เจ้า มาเถิงในบ้าน บนเฮือน ในเฮือน ในมุ้งในสุด มาเถิงหม้อข้าวเตาไฟ ในเฮือนเตาไฟ มาแผวห้องน้ำ ห้องส้วม มาเถิงในรถตี้เปิดวิทยุฟังอยู่เวลานี้ มาเถิงกาดเถิงลี มาเถิงในไฮ่ในสวน มาเถิงกู้ตี้กู้ตาง มาเยี่ยมมาใจ๋ เอาธรรมะมาฝากผู้ฟังตังหลายทุกท่าน ก๋านฟังเมื่อเจ๊าวันนี้ บ่ว่าเจ๊าวันใดจากตี้ไหน ใผเตสน์ ใผแสดงธรรม มันดีไปหลายอย่าง นึ่ง นั่งฟังก็ได้ นอนฟังอยู่ก็ได้ เอาวิทยุแอมไว้ตี้บนหัวหั้น นอนไปตวย ฟังไปตวย หลับไปตวย จะเยียะก๋านอยู่ก็ฟังได้ จ๋าลงสุดนั่งถ่ายอยู่ก็ฟังได้ อยู่ในรถก็ฟังได้ มาเถิงกู้จอกกู้มุมกู้สล็อกออกแอก มาเถิงกู้ตี้กู้ตาง ฟังเอาใส่อกใส่ใจ๋ไว้หั้นเต๊อะ มันบ่มีพิษ บ่มีภัยหยังกับใผ มีแต่จะสร้างสรรค์ ทำหื้อชุมชนนั้นได้เข้มแข็งขึ้น เพราะธรรมะเข้าไปเถิงจิตเถิงใจ๋ ธรรมะเข้าไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือน สบายไปอย่าง บ่ต้องมีพิถีพิถันในหยังในก๋านฟัง มีหน้าตี้อยู่ก็เปิดวิทยุ หมุนขึ้นไปหา FM และแถมหลายสถานีตี้เปิ้นไฟเขียวหื้อ ตลอดเถิงเสียงต๋ามสาย ต๋ามวัดต๋ามบ้านตี้เปิ้นไฟเขียวหื้อ มีใจ๋กว้างขวาง เปิดหื้อปี้น้องสิบเซาจาวบ้าน ปลุกกั๋นหื้อตื่นฟังธรรมะธัมโม จ๋นเป๋นอุปนิสัยนิสัย อุปนิสัยนิสัย สืบต่อไป ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ 6 โมงป๋ายแล้ว วันนี้เป๋นวันพระเน่อ เป๋นวันศีล เดือนเกี๋ยงดับวันนี้แล้ว วันตี้เฮาออกพรรษาวันนั้นเป๋นวันเดือนเกี๋ยงเป็ง ลุกจากหั้นมาก็วัน เดือนเกี่ยงแฮม 8 ค่ำ วันนี้เป๋นวันเดือนเกี่ยงแฮม 14 ค่ำ เป๋นวันเดือนดับ เพราะว่าต๋ามจันทรคติ บอกว่าเดือนเกี่ยง เดือน 5 เดือน 9 ว่าง่ายๆ ว่าเกี่ยง 5 9 เสียติ๊ดกับจันทร์ เดือนยี่ออกวันพูก ยี่ 6 10 เสียอังคารวันเดียว แล้วก็เดือน 3 7 11 เสียเสาร์กับปุ๊ด 4 8 12 เสีย ตี้เสียอะหยังหา 4 8 12 สุโขปุทา เสียศุกร์กับปุ๊ด 3 7 11 เสียเสาร์กับหัส แล้วก็ว่า เดือนใดตี้เป๋นเดือนกี้ เดือนคลี่นี่เป๋นเดือนอันเดียว เดือนครู่นี่เป๋นเดือนสอง อย่างเดือนเกี่ยงนี่เดือนกี้ อันนี้เดือนกี้นี่ดับหน เดือนกู้นี่ดับเต๋ม เพราะฉะนั้นเดือนเกี่ยงนี่ดับ 14 วันนี้ แล้ววันพูกเดือนยี่จะออกละ จึงเป๋นวันศีลวันนี้ ชาวพุทธไม่ว่าภาคไหน นิยมกั๋นไปทำบุญทำตาน ลุกเหียเน่อ เกียมข้าวเกียมป๋า อาหารก๋านกิ๋นไปทำบุญตักบาตร เปื้อบำรุงพระพุทธศาสนา หื้อพระพุทธศาสนานี้เจริญรุ่งเรือง ตราบต่อเต๊า 5,000 พระวรรษา ต๋ามตี้พระอริยเมตไตรได้บัญญัติไว้ พระศรีอานได้บัญญัติไว้ แล้วพระพุทธเจ้าได้บัญญัติไว้ ศาสนานี้จะอยู่เถิง 2,500 กว่าปี๋แถมก่อน เพราะได้เจริญรุ่งเรืองมาเถิงขณะนี้ 5,000 พระวรรษาแล้ว ปากั๋นอาบน้ำฟังธรรม เมื่อเจ๊าเมื่อจี้ บ่าเดี่ยวนี้ 6 โมงมันเจ๊าอยู่หน้อย แต่ถ้าเฮาทำเป๋นกิจวัตรประจ๋ำวันก็ดี เปื้อจะได้ฝึกตั๋วเก่า คนเฮานี้ต่างมุ่งไปหาความสำเร็จเหมือนกั๋นทุกคน ต้องอุ่นใจ๋ไว้ บ่หื้อมันพลาดหวังผิดหวัง หื้อสมอกสมใจ๋ ก๋านตี้จะสมอกสมใจ๋นั้น บ่ใจ้มันมาคนเดียว จะต้องแสวงหา ถ้าเฮาลุกเจ๊าๆ แสวงหาความสำเร็จในจีวิต จะเป๋นอะหยังก็ต๋าม ก๋านประกอบอาชีพเลี้ยงอัตภาพตึงวันตึงวันนี้ก็ต๋าม ก๋านได้บวชเป๋นพระสงฆ์พระเจ้าปฏิบัติธรรมก็ต๋าม ลูกจ้างเปิ้นก็ต๋าม เป๋นลูกน้องเปิ้นก็ต๋าม เป๋นนักเรียนก็ต๋าม มุ่งหวังความสำเร็จตังนั้น เปิ้นจะมีเป๋นขั้นเป๋นขั้น สมมติว่าเฮียนอนุบาล ก็หื้อจบอนุบาลสุดท้าย อนุบาล 3 ต่อจากนั้นก็เข้าประถม ไปเถิงประถม 6 อันนี้คือมุ่งหวังความสำเร็จ จากประถม 6 ก็เข้า ม.1 ไปเถิง ม.3 จาก ม.3 มีโอกาสต่อไปเถิง ม.6 พอได้ ม.6 แล้วมีโอกาสเข้าทำปริญญา ปริญญาตรี กาโท เอก กาเป๋นด็อกเตอร์อย่างหมู่นี้ ผลสำเร็จของจีวิตตังนั้น ป้อออกแม่ออกอยู่กับบ้านกับจองก็ต้องก๋านผลสำเร็จกู้อย่าง เมื่อเป๋นบ่าว เมื่อเป๋นหนุ่มเป๋นกำก็กำศึกษาเล่าเรียน พอเรียนจบแล้ว ป้อแม่ก็ดีใจ๋ ผลสำเร็จในจีวิต ตุ๊เจ้ามาบวชในวัดในวาก็ต้องก๋านผลสำเร็จ บ่ใจ้อยู่ๆ กิ๋นๆ เฮียนสูตรโยโกฮ้อง เปื้อจักได้สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ ผลสำเร็จตังนั้น สร้างวัดสร้างวาก็เป๋นผลสำเร็จ สร้างโฮงฮ่ำโฮงเฮียนก็ผลสำเร็จ บางคนประสบผลสำเร็จมาหลายอย่างแล้ว แต่ยังบ่ปอใจ๋เตื้อ มุ่งมั่นทำต่อไปแถม เอางานอื่นจ๋นสำเร็จ วันนี้ตุ๊ลุงจะได้นำกำเอาตี้ว่า คนเฮาเยียะหยังบ่เป๋นผลสำเร็จ เพราะเหตุว่าได้รับข้อมูลตี้บ่ถูกต้อง ทำอันใดจึงคั่งค้างไว้อยู่ บ่แล้วสักเตื้อ จึงใค่รณรงค์หื้อปี้น้องตังหลายจ้วยก๋านปฏิบัติธรรมนักๆ แล้วความสำเร็จจะเกิดขึ้นในกับตั๋ว ได้ไปอ่านหนังสือเล่มนึ่ง จื้อว่าพระอรหันต์ในบ้าน ครอบครัวของอินตะวงศ์ เดิมทีเดิมเก๊านั้นเป๋นคนตังลำปาง ตังบ้านสายเสด็จ แล้วก็มาตั้งหลักตั้งฐานอยู่ตี้จังหวัดเจียงใหม่ คือแม่คำมา อินตะวงศ์ พร้อมกับลูกกับหลาน มาเป๋นคนเจียงใหม่หลายคน ได้ไปอ่านหนังสือเล่มนึ่ง ไม่สงวนลิขสิทธิ์ อ่านแล้วซึ้งอกซึ้งใจ๋ เอามาพิมพ์เป๋นเล่มเป๋นเล่ม เอามามอบหื้อตุ๊ลุงได้หลายเล่ม ไปอ่านได้ใจ๋ความข้อนึ่งว่า สาเหตุแห่งความล้มเหลวของคนเฮาเนี่ย เพราะอะหยังจึงล้มเหลว มันมีอยู่ตึงหมดกั๋น 24 ข้อตวยกั๋น ตุ๊ลุงจะได้นำมาเสนอหื้อปี้น้องตังหลายฟัง อ่านคนเดียวแล้ว ซึ้งอกซึ้งใจ๋ วันนี้จะได้นำเอาหนังสือพระในบ้านเล่มนั้น บ่ใจ้ตึงเล่ม ยกๆ อย่างๆ มาเสนอหื้อปี้น้องตังหลายฟัง เปื้อบ่หื้อคนเฮานี้ได้ล้มเหลวในจีวิต มุมานะเอาจ๋นเป๋นผลสำเร็จ มีลูกส่งลูกเข้าเฮียนจ๋นได้เยียะเวียกเยียะก๋าน มีเงินเดือนกิ๋น มีรถใจ๊ก่อนป้อก่อนแม่ ป้อแม่สำบุกสำบาน เก็บหอมรอมริบส่งลูกส่งเต้าเข้าฮ่ำเข้าเฮียน จ๋นอายุปอ 50 60 เจ้นจะได้รถใจ๊ ลูกเกิดมาเวลาเนี้ยเฮียนสำเร็จแล้ว มีรถใจ๊ อายุบ่เถิง 30 20 กว่าปี๋ก็มีรถใจ๊ละ มีงานทำละ อันนี้คือความบ่ล้มเหลวของป้อของแม่ ขอหื้อต้านตังหลายฟังไว้เน่อ แล้วเฮาจะได้ตั้งต๋นตั้งตั๋ว เปื้อความสำเร็จในจีวิต สาเหตุตี้คนเฮาเป๋นคนล้มเหลว ล้มละลาย จ๋นหมดเนื้อหมดตั๋ว จ๋นอยู่กับบ้านบ่ได้ หนีออกบ้านออกจอง เพราะอายหื้อปี้น้องสิบจาวจาวบ้านตั๋วเก่า นึ่ง บ่เข้าใจ๋ผู้อื่น สอง บ่ประมาณในต๋น สาม บ่เดียงสาต่อก๋านต่องาน สี่ บ่สำนึกผิดชอบ ห้า โลภโมโทสัน หก เย่อหยิ่งจองยโส เจ็ด โป้ปดมดเท็จ แปด คบค้าเสเพล เก้า เกียจคร้านต่อก๋านต่องาน 10 ก่อหนี้ก่อสินป๊นตั๋ว 11 ขี้เหล้าเมายา 12 หูเบา บ่มีปัญญา หูเบาเฉาปัญญา 13 ทำตั๋วเป๋นนักเลงหัวไม้ 14 ไร้สัจธรรม 15 ใจ๋คอคับแคบ 16 คบคนบ่เลือก 17 คิดคดล่อลวง 18 สุรุ่ยสุร่าย 19 ไร้อุดมการณ์ 20 หลงก๋านพนัน 21 หุนหันพลันแล่น 22 จิตใจ๋โลเล 23 อิจฉาริษยา 24 นอกรีต รื้อดัน นอกฮีตนอกฮอย ตึงหมดกั๋นมี 14 ข้อตวยกั๋น ไหนๆ เฮาก็มาปะมาปบกั๋นแล้ว วันนี้เป๋นวันศีล แล้วงานก็ปิดตวย ไหนๆ เฮาก็บ่ไปตี้ไหนแล้ว ปากั๋นนั่งฟังธรรมหื้อตลอดรอดฟั่งเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ลุกเจ๊าๆ ไปใส่บาตรญาติปก ไปทำบุญทำตาน บำรุงพระพุทธศาสนา เพราะว่าชาติศาสนาพระมหากษัตริย์ อยู่ในธงไตรรงค์เดียวกั๋น บำรุงชาติก็เหมือนบำรุงประเทศบ้านเมือง บำรุงราชบัลลังก์ของพระบาทสมเด็จพระเจ้าอยู่หัว เพราะว่าสถาบันศาสนานี้เป๋นสถาบันสำคัญสถาบันนึ่ง ถ้าขาดศาสนาคืออาหารตางใจ๋แล้ว บ่มีตี้เปิ้งตางจิตตางใจ๋แล้ว คนเฮาจะทำไปเรื่อย จะได้ขอเมตต๋าเวลากับต้านสาธุชนคนดีตังหลาย อธิบายสาเหตุความล้มเหลวหื้อฟัง ตึงหมดกั๋น 28 ข้อ 24 ข้อ บ่ใจ้ 28 แล้วเปื้อต้านตังหลายจะได้ฟัง ตี้ก่ำลังทำอยู่ บ่หื้อจีวิตได้ล้มเหลว ตี้ล้มเหลวมานี้เพราะสาเหตุอันนี้ แล้วเฮาจะได้ฟื้นเนื้อฟื้นตั๋วขึ้นแถมใหม่ อดใจ๋ฟังไปเน่อ ข้อตี้นึ่งว่า ไม่เข้าใจผู้อื่น อันนี้เป๋นมูลเหตุ เป๋นเก๊าเป๋นเหง้าแห่งความล้มเหลว คือหมายความว่าเอาใจ๋ตั๋วเองว่า เอาวิโตตั๋วเองว่า คนอื่นเปิ้นจะกึ๊ดอย่างใดกับเฮา เฮาบ่เข้าใจ๋ ขอหื้อตั๋วทำได้ก็เป๋นดีกั๋น อันนี้คือต้นเหตุแห่งความล้มเหลว ตุ๊ลุงจะได้นำเอาเรื่องตี้มันเป๋นความจริงมาเล่าหื้อฟัง มีผู้มีอันจะกิ๋นผู้นึ่ง ก่อนจะเกษียณ ไปซื้อตี้อยู่ตางบ้านนอก ตี้แพะตี้ป๋า เปื้อจะเกียมตั๋วไว้ว่า ออกจากราชก๋านมาแล้ว จะมาแป๋งบ้าน มาปักหลังตั้งกิ๋นอยู่ในสถานตี้นี้ มีตี้ ตี้นั้นติดถนน แล้วก็วันดีคืนดีก็เวลาว่างจากราชก๋าน ตึงผัวตึงเมียก็ปากั๋นไปแอ่วสวน แอ่วตี้ตี้บ้านนอก เอาข้าวเอาป๋าอาหารก๋านกิ๋นไปกิ๋นตวย หื้อมีความสุขในครอบครัววันเสาร์วันอาทิตย์ งานว่าง เอาเงินตั๋วเก่านั้นลงทุนไปล้อมฮั้วล้อมฮาว หื้อมันเป๋นขบวนอย่างดี แล้วตี้ของคนอื่นติดหั้น เมื่อราคาปอฮ้ายปอดีก็ซื้อออกแถม หื้อขยายออกไปแถม ปรากฏว่าตี้ของเจ้านายคนนั้นไปติดกับตี้คนยากคนจ๋นคนนึ่ง เจ้านายคนนี้ก็ไปถามซื้อ คนยากคนจ๋นนั้นบอกว่าขายบ่ได้เพราะลูกหลาย จะเอาไว้เป๋นมรดกหื้อลูกหื้อหลาน ตี้ได้มานี่ก็เป๋นมรดกอยู่แล้ว เจ้านายคนนี้ก็กึ๊ดว่า ถ้าเฮาทำอย่างใดอย่างนึ่ง หมายความว่าหื้อตี้นี้มันตัน เข้าบ่ได้ ออกบ่ได้ แถมน้อยมันก็จะต้องขายหื้อเฮาแล้ว ขายถูกตวย ขายแปงบ่ได้ เพราะมันบ่มีตี้เข้าตี้ออก ก็อย่างตี้ว่าเนี่ย คือไม่เข้าใจ๋ผู้อื่น ไปล้อมฮั้วเกิดเกิ่งเหียหมด ตี้ตังในก็ตัน เข้าบ่ได้ออกบ่ได้ ไปล้อมฮั้วไว้เหียหมด ป้อจายเจ้าของตี้นั้นก็แค้นใจ๋ เพราะว่าเจ้านายไปล้อมฮั้วหื้อเข้าบ่ได้ออกบ่ได้ แต่ก่อนเกยเข้าได้ออกได้ ไปปลูกต้นไม้ต้นตอก ไปปลูกมันแกวพ่อง ปลูกข้าวสาลีพ่อง บ่าเดี่ยวนี้เข้าบ่ได้ ก็แค้นอยู่ในอกในใจ๋หั้น ในตี้สุดมันตึ๊กแล้ว บ่ฮู้ว่าจะเยียะเจื้อใดแล้ว มีอย่างเดียวนะ ฆ่าอย่างเดียวนะ วันนึ่งสุดขีด เอามีด เอากระดาษหนังสือพิมพ์ปันมีดเนี่ย เข้าไปหาเจ้านาย เจ้านายเปิ้นมาสวน เจ้านายก็ก๊านดีใจ๋ว่า หมอนี่มันมาหาเฮาละ มันจะมาถามขายตี้หื้อเฮาแล้ว แต่ก่อนเฮาหื้อมันตะอั้น บ่าเดี่ยวนี้ถ้ามันจะเอา เฮาต้องเอาถูกแหมหน้อย เข้าไปแผวแล้วบ่พูดพล่าม บ่ทำเค็งหยังสักอย่าง บ่มีก๋านไหว้ครูไหว้บาหยังสักอย่าง เอามีดฟัน ฟันเจ้านายตี้ล้อมฮั้วเกิดตังหน้า ดิ้นตี้ไหนฟันตี้หั้นจ๋นสมแค้น บ่หนีไปตี้ไหน รอถ้าตำรวจมายับ เจ้านายคนตี้มีตี้ตังหน้าก็เลยต๋าย บ่กับพริกบ่กับเกลือ ตี้เปิ้นน้อยเดียวจะซื้อของเปิ้นก็ซื้อถูก ถ้ามันบ่ซื้อก็บ่ได้ มันบ่มีตางออก ไปล้อมฮั้วเกิดเปิ้นเหียบ่ตกบ่เสี้ยง อนาคตตี้วาดฝังไว้ว่าตึงลูกตึงเมียจะมาแป๋งบ้านแป๋งจองของเจ้านายคนนี้ เลยดับวูบไปเหีย อันนี้เฮาจะสงเคราะห์เขาว่าความล้มเหลวเกิดขึ้นแล้ว ลูกก็จ้าง เมียก็จ้าง บ่กล้ามาแป๋งหอยอเฮือน เพราะหัวหน้าบ้านได้เถิงแก่ก๋รรมไปเหียแล้ว เกิดจากความแค้นของเจ้าของตี้ตี้อยู่ตังหลังน้อยเดียวบ่ดาย เป๋นอุทาหรณ์ ยกมาเป๋นตั๋วอย่างหื้อปี้น้องตังหลายได้ฮับทราบว่า ก๋านบ่เข้าใจ๋คนอื่นเนี่ยสำคัญมาก เฮามีอำนาจวาสนา นึกว่าผู้คนน่ะจะมาอยู่ในอำนาจวาสนาของเฮาหมด ซึ่งคนมันมีหัวใจ๋ ตี้กำเปิ้นว่าหัวใจ๋เจ้า หัวใจ๋ไพร่ มันห้อยอยู่ตี้เดียวกั๋น มันมีความกึ๊ดอย่างเดียวกั๋น มีความต้องก๋านเจื๊อเดียวกั๋น เพราะฉะนั้นคนตี้หวังความเจริญเข้าสู่ตั๋ว บ่หื้อมีความล้มเหลว ต้องเข้าใจ๋คนอื่นตวย อย่างกับเฮาจะสร้างอะหยังอย่างใดอย่างนึ่ง เอาง่ายๆ ว่าเป๋นหัวหน้าเปิ้น เป๋นหัวหน้าศาลาแป๋งเฮือน ว่าอี้เต๊อะ เฮาจะหื้อคนตี้มาเยียะก๋านตวยเฮาน่ะ เต่าไม้พ่องกา ออกเหล็กพ่องกา ขุดหลุมพ่องกา ขัดไม้ขัดตอกพ่องกา หื้อเหมือนอย่างเฮากึ๊ดกู้อย่างกู้อย่าง มันเป๋นไปบ่ได้ ตี้เปิ้นว่า ยู้ครกขึ้นบนดอย เข็นครกขึ้นภูเขา สอนคนแก่คนเฒ่าหื้อลดทิฐิมานะ ยู้ครกขึ้นดอยยังง่ายกว่าสอนคนเฒ่าหื้อลดทิฐิมานะ ก๋านตี้บ่เข้าใจ๋คนอื่นนี่สำคัญมาก คือคล้ายๆ ว่าจะหื้อคนกู้คนน่ะเหมือนกั๋นตึงเฮาหมด เฮาบ่เข้าใจ๋คนอื่น เข้าใจ๋ก้าตั๋วเก่า อยู่กับเมีย ใค่หื้อเมียอยู่ในบังคับของตั๋วหมด จ๋ำไปก็หื้อไป จ๋ำอยู่ก็หื้ออยู่ ต้องก๋านกิ๋นอะหยัง หื้อเอาจ๋นได้ เมื่อบ่ได้กิ๋น โขดเกลียด ทะละทะลาย บุบหอบุบเฮือนหม้อนึ่งไหข้าว หันอะหยังก็เป๋นศัตรู๋ไปหมด หันอะหยังก็เตะ เหี้ยเบอะเหี้ยเบอไปหมด อันนี้จงจ๋ำไว้ว่า ใผมีนิสัยอย่างอี้ อนาคตนี่ล้มเหลวแน่นอน บ่ถูกต้อง เยียะบ่ถูกบ่ต้อง คนตี้หวังความเจริญนั้น ต้องฮู้ใจ๋คนอื่นพ่อง คนอื่นต้องก๋านเจื้อใด เฮาก็ต้องหื้อเป๋นไปเจื้อนั้น บางทีนะ เฮามีเจตนาดี ต่อลูกน้อง ต่อใผก็จ้างเต๊อะ เอาง่ายๆ ว่าเป๋นเจ้าอาวาส มีเจตนาดีต่อลูกน้อง ต่อลูกศิษย์ลูกหา ได้อะหยังมา มาแจก ของตี้แจกนั้นมันบ่เหมือนกั๋น คุณภาพมันบ่เหมือนกั๋น ราคาบ่เหมือนกั๋น แล้วเอามาแจก แตนตี้เฮาจะได้ฮับกำยกย่องสรรเสริญ ต่อลูกน้อง ต่อลูกศิษย์ลูกหา ว่าครูบาอาจ๋ารย์ใจ๋ดี เอาของมาแจก ในตี้สุดมากลับเป๋นผลฮ้าย เพราะว่าของนั้นบ่เหมือนกั๋น บางทีก็อาจสีบ่เหมือนกั๋นกา ราคาบ่เหมือนกั๋น คนใดได้ของดีก็ยังแควนน้อย ได้ของตี้มีราคาก็ยังแควนน้อย ได้ของตี้บ่มีกะราคานั้นก็เลยเดือดโวยวายขึ้นแล้ว แบ่งบ่เต้ากั๋น บ่เสมอกั๋น หมู่นี้เป๋นต้น ยกตั๋วอย่างหื้อฟังอย่างง่ายๆ ฟังไปเต๊อะ ปี้เหย น้องเหย ปี้น้องสิบสาวจาวบ้าน บ่มีหยังแล้วตี้จะมาเตื๋อนสติตั๋วเฮา มีน้ำธรรมกำสอนในศาสนาต่างๆ เต้าอั้น สุดแล้วแต่ใผจะเอากำสอนในศาสนานั้น เข้ามาสอนตั๋วเก่า จะนับถือศาสนาหยังก็ต้าง อย่าไปกึ๊ดว่าตั๋วเองถือศาสนาพุทธ ว่าศาสนาพุทธดี ศาสนาอื่นก็ว่าศาสนาอื่นดี อย่าไปกึ๊ดอย่างอั้น ขอหื้อต่างคนต่างปฏิบัติต๋ามหลักธรรมของใผของมัน แล้วคนเฮาจะอยู่กั๋นม่วน เมาถือหางกั๋นว่าศาสนาข้าดี ลัทธิข้าดี นิกายดี ตุ๊ลุงกึ๊ดว่าบ่ต้องมีดีกว่า ทำหื้อคนแตกแยกกั๋น อวดตั๋ว อวดศาสนา อวดอย่างสะปะสะปืน มันของใผของมันน่ะ ป้อใผป้อมันน่ะ เฮาก็ว่าป้อเฮาเนี่ยดีตี้สุดละ คนอื่นก็ว่าป้อของตั๋วน่ะดีตี้สุดละ เฮาก็ว่าแม่เฮาเนี่ยเยียะกิ๋นลำ ทำอาหารอร่อย เปิ้นก็ว่าแม่เปิ้นน่ะเยียะกิ๋นลำ ทำอาหารอร่อย เฮากิ๋นตึงวันตึงวันนี่ กิ๋นไปเรื่อยๆ คนตี้ทำอาหารหื้อเฮากิ๋นตี้ลำตี้สุด อร่อยตี้สุดก็คือแม่ของเฮา เพราะฉะนั้นเป๋นแม่ใผแม่มัน เคารพนับถือแม่ใผแม่มัน เฮาต้องเข้าใจ๋เจื้ออี้ เข้าใจ๋ในคน ก๋านตี้บ่เข้าใจ๋ในคนอื่นเนี่ยอันตราย คนขับรถโดยสาร ก็ต้องเข้าใจ๋คนโดยสาร ทำความเข้าใจ๋เหียก่อน ถ้าบ่เข้าใจ๋มันล้มเหลว เปิ้นจะลงตัดนี่ เอาเปิ้นไปลงเหนือ เปิ้นเตียวน้อยเดียวบ่ดาย อย่างเอี้ยบ่เข้าใจ๋ เปิ้นบ่ใจ้มีก้าเตียวอย่างดี ครัวเปิ้นก็มี เปียดเปิ้นก็มี ของใจ๊ไม้สอยเปิ้นก็มี หื้อเปิ้นแบกคืนมาแถม ก๋านบ่เข้าใจ๋ใผเนี่ย ตี้ตุ๊เจ้ากับศรัทธาบ่ถูกบ่โล่งกั๋น ก็เพราะว่าบ่เข้าใจ๋กั๋น ศรัทธาก็บ่เข้าใจ๋ตุ๊เจ้า ตุ๊เจ้าก็บ่เข้าใจ๋ศรัทธา มีพฤติกรรมบ่ร่วมกั๋น เฮาจะหื้อศรัทธาเหมือนใจ๋เฮาเหียหมด มันเป๋นไปบ่ได้ เมื่อเป๋นไปบ่ได้ก็โกรธก็เกลียดหนี หัวมุ่นซุ่นซุกไปตี้ต่างๆ บ่ฮู้จักแล้วสักเตื้อ เพราะฉะนั้นในหลักจิตวิทยาเปิ้นว่าต้องเข้าใจ๋คนอื่น เฮาอยากจะไปปกครองคน เฮาต้องเข้าใจ๋คน ถ้าบ่เข้าใจ๋ปกครองบ่ได้ คนเฮานี่มันสำคัญตั๋วเองว่า ต่างคนต่างใค่หื้อเปิ้นสนใจ๋ตั๋วเก่าหมด หลักจิตวิทยาตุ๊ลุงจะเล่าหื้อฟัง แล้วป้อออกแม่ออก ตุ๊เจ้าพระนาย ครูบาอาจ๋ารย์ คงจะบ่เกยได้ยิน ตี้ตุ๊ลุงจะเล่าหื้อฟังนี้ เปิ้นว่าคนเฮาเนี่ยสำคัญตั๋วเก่านักเหลือป้อเหลือแม่ เหลือปี้เหลือน้องเหมือนกั๋นทุกคน เปิ้นว่าจะไปฮู้ได้อย่างใด ถ้าต้านจะสังเกตว่าคนเฮาเนี่ยสำคัญตั๋วเก่านักเหลือกว่าคนอื่น ลองถ่ายฮูปร่วมกั๋นสักสามคนสี่คน พอถ่ายแล้ว เอาฟิล์มไปล้างแล้วอัดแล้ว เอามาผ่อ คนตี้ผ่อฮูปนั้น จะผ่อฮูปใผก่อน ในจ๋ำนวนฮูปตี้อยู่ในฮูปนั้น จะผ่อฮูปใผก่อน เหมือนกั๋นกู้คน ใผๆ ก็ผ่อฮูปตั๋วเก่าเหียก่อน ฮูปคนอื่นยังบ่ผ่อเตื้อ อันนี้เป๋นหลักจิตวิทยาเน่อ ถ้าจะบ่มีใผมาสอน กาว่าได้หันมาแล้วบ่ฮู้ หันแล้วก็แล้วไป ตุ๊ลุงจะย้ำหื้อฮู้แถมต่างหาก อันเนี้ยคือจิตวิทยา เพราะฉะนั้นเฮาจะต้องฮู้ใจ๋คนอื่นเหียก่อน เมียอยู่กับผัวกับลูก เฮามักก้าแก๋งกระด้าง เมื่อใดก็ซื้อก้าแก๋งกระด้างมากิ๋น ผัวมันตึงบ่ชอบอยู่หั้นแล้วแก๋งกระด้าง ก็ซื้อก้าแก๋งกระด้างมากิ๋น บ่ฮู้ใจ๋คนอื่น จีวิตก็เลยล้มเหลว ผิดหัวกั๋นตึงวันตึงวัน จะหื้อเปิ้นเอาใจ๋เฮาเหียหมดก็เป๋นไปบ่ได้ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ตี้กำโบราณเปิ้นว่า เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ฮู้ใจ๋คนอื่น แล้วเฮาจะทำได้ดี ต้านตังหลาย อยู่ตึงวันตึงวันนี้เกยสังเกตก่อ ใผเกยสังเกตพ่อง ข้าวหนมอันเดียวกั๋น อย่างข้าวหนมอมเนี่ย ยี่ห้อเดียวกั๋น ทำไมจะต้องมีสีเขียวพ่อง สีเหลืองพ่อง สีแดงพ่อง เพราะว่าบริษัทนั้นมันฮู้ใจ๋คน มันบ่ชอบสีเหลือง มันก็จะซื้อสีเขียวมากิ๋น มันบ่ชอบสีเขียว อาจจะซื้อสีแดงมากิ๋น บริษัทต่างๆ ก็เลยแป๋งข้าวหนมข้าวต้มอะหยังออกมา ปรับปรุงออกมาเอาใจ๋คน ฮู้ใจ๋คน บริษัทนั้นจึงบ่ล้มเหลว เจริญรุ่งเรืองขึ้น รถยี่ห้อเดียวกั๋น ต๋ำแหน่งอะไรต่างๆ อยู่ในตี้เดียวกั๋นหมด สายไฟกา หม้อน้ำกา เครื่องรถกา อยู่ตี้เดียวกั๋นหมด เปิดหัวรถผ่อเหมือนกั๋นหมด แต่ว่าจะต้องทาสีบ่หื้อเหมือนกั๋น เพราะว่าคนเฮานั้นต้องก๋านสีบ่เหมือนกั๋น อันนี้เป๋นข้อเปรียบเทียบ ข้อนึ่งนี่ ใผมีกระดาษ ใผมีปากก๋า จดเอาไว้เหียเน่อ สาเหตุแห่งความล้มเหลว ข้อตี้นึ่ง ไม่เข้าใจผู้อื่น อันเนี้ยล้มเหลวแน่นอน เข้าใจ๋ก้าตั๋วเอง เอาใจ๋ตั๋วเองว่า บ่นึกหันความสำคัญของคนอื่น เพราะคนอื่นก็มีความสำคัญของใผของมันหมด เหมือนอย่างตี้ตุ๊ลุงว่า เวลาถ่ายฮูป ถ่ายฮูปหมู่ ก็ผ่อฮูปตั๋วเก่าเหียก่อน คนอื่นยังบ่ผ่อเตื้อ บ่ว่าใผสักคน อันนี้ขอฝากขอฝังไว้ หื้อกับต้านผู้ฟังตังหลายพินิจพิจารณาเน่อ เอาก้ากำไฮอย่างเดียว จะได้นักฮู้ ได้น้อยฮู้ ของดีฮู้ บ่ดีฮู้ เอาไปขายหื้อคนอื่น หื้อตั๋วได้ร่ำได้รวยอย่างเดียว ตุ๊เจ้าพระนายตี้จะเตรียมตั๋วเป๋นเจ้าอาวาสต่อไปนั้น ก็ขอหื้อฮู้ใจ๋คนอื่นพ่อง จะไปเอาก้าใจ๋ตั๋วเองว่า ป้อหอป้อเฮือน ป้อจายป้อจ๊า อยู่กับบ้านกับจอง คนตี้ล้มเหลวกู้อย่างกู้อย่างนั้น เพราะบ่ฮู้ใจ๋คนอื่น เพราะว่าเฮาต้องก๋านอันใด เฮาก็ทำอันนั้นเหมือนใจ๋ตี้เฮากึ๊ด คนตี้อยากบ่ล้มเหลวนั้น ขอเมตต๋าต้านตังหลายปฏิบัติต๋ามหลักนี้เต๊อะ พระพุทธเจ้าเปิ้นอนุญาตหื้อคน หื้อตุ๊เจ้านั้นฮับนิมนต์จาวบ้านจาวจอง ก็เพราะว่าฮู้ใจ๋จาวบ้าน ก่อนตี้พระพุทธศาสนาจะอุบัติขึ้นมาในโลกนี้ คนมีความกึ๊ดต่างๆ นานากั๋น ใค่ตานงัวตานควาย ใค่ตานจ๊างตานม้า ใค่ตานทรัพย์สมบัติ ขุดหลุมแล้วดังไฟ ใค่ตานสร้อยตานคำหยัง เอาจ้งเข้าใส่ก๋องไฟ ใค่ตานงัวตานควายก็ยู้เข้าใส่ก๋องไฟหื้อไฟไหม้ เกิดมาจาติหน้าจะมีเงินมีคำ จะมีงัวมีควายไว้ใจ๊ไถนา เนี่ยอย่างอั้น พระองค์มาหันแล้วว่าก๋านทำอย่างนั้นมันไร้สาระไร้ประโยชน์ จึงอนุโลมหื้อตุ๊เจ้าเฮาเนี่ยฮับของหมู่นั้น ใผใค่ตานอะหยังก็ฮับเอาไว้ แล้วบ่หื้อสะสมไว้เป๋นของตั๋วเก่า ใผควรจะเอาหื้อต่อก็หื้อต่อ สมมุติว่าเปิ้นตานงัวตานควายเนี่ย เฮาเลี้ยงบ่ได้ เฮาบ่ได้ใจ๊ เฮาเป๋นตุ๊เจ้า ก็เอามอบหื้อคนอื่นไปเลี้ยงต่อ หมู่นี้เป๋นต้น หันใจ๋ ฮู้ใจ๋คนอื่น ใค่ตานนั้นตานนี้ ตานแผ่นดินเป๋น 100 ไฮ่ เป๋น 10 ไฮ่ 20 ไฮ่ หื้อฮับเอาไว้เหีย แล้วเอามาทำประโยชน์หื้อแก่สาธารณชน อย่างตี้ป้อบุญกับแม่ครูบัวชม กันทปา ใค ใค่ตานตี้ ก็ตานได้ ตานหื้อแก่มหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย ตางมหาวิทยาลัยก็เอามาแป๋ง แป๋งสถานตี้อบรมวิปัสสนากรรมฐาน ฮู้ใจ๋คนอื่น ฮู้ใจ๋ป้อครูสมบูรณ์ แม่ครูบัวชม ใค่ตานตี้ตานแดน จะเอาหื้อลูกหื้อเต้าก็ ลูกเต้าก็ปอเนื้อปอตั๋วหมด ปออยู่ปอกิ๋นหมดแล้ว เอาหื้อตานแก่บวรพระพุทธศาสนา จะเอาขาย บ่ฮู้จะเอาเงินเอาทองมาเยียะหยัง อันเนี้ยคือฮู้ใจ๋กั๋น คนตี้บ่ใค่ล้มเหลวนั้นก็ต้องทำความฮู้จักคนอื่นเสียก่อน แล้วจีวิตก๋านดำเนินก๋านมันจะบ่ล้มเหลว ฮู้จักนิสัยคนเหียก่อน บ่ต้องว่าเป๋นคนอะ เฮาจะเลี้ยงไก่ต๋ามตี้เปิ้นรณรงค์กั๋น เป๋นเล้า เป๋นเล้า เป๋นร้อย เป๋นร้อย เฮาต้องฮู้นิสัยไก่เหียก่อน ไก่มันชอบจาใด นิสัยมันเป๋นจาใด ยามฮ้อนมันต้องก๋านจาใด ยามหนาวยามฝนมันต้องก๋านจาใด ต้องศึกษาเหียก่อนแล้วก้อยทำไป มันจะบ่ล้มบ่เหลว มันจะเจริญยิ่งขึ้นสืบเถิงลูกเถิงหลาน ต้องฮู้นิสัยเหียก่อน ใผจะตั้งฮ้านขายอะหยัง ต้องไปดูลาดเลาเหียก่อนว่าสถานตี้จะตั้งฮ้านเนี่ย คนมันจะชอบก่อ คนมีหลายก่อ อันเตื้อมีเจตนาจาดดี จะแป๋งกาด กาดเจ๊ากาดแลง ตี้มีในแพะปู้น มันบ่ใจ้ใก้คนสักหน้อย ได้ไปเผ้วไปถาง ไปแป๋งกาดอยู่ตี้แพะ มันไก๋บ้านคน อาคารจาดดีอะหยังจาดดี บ่มีใผไปเข้ากาดสักคน เพราะบ่ทำความเข้าใจ๋ บ่ฮู้ใจ๋ในสถานตี้เหียก่อน นับได้นับเยียะไปเลย ตี้คนบ่าเก่าเปิ้นว่า เปิ้นเยียะ ตั๋วเยียะ ต๋ามเกี้ยะอันเดียวเหีย เกี้ยะนี่อันเดียวนี่มันจั้งดับ เปิ้นต๋ามสองอันก่อน อันนึ่งดับ อันนึ่งยังมีไฟอยู่ หื้อฮู้อกฮู้ใจ๋กั๋น ตี้บางคนว่าตุ๊ลุง ฟังเตสน์ตุ๊ลุงแล้ว มันฟังง่ายสบายใจ๋ ก็เพราะว่า เอ๊ะ จะอวดตั๋วก็ว่าใดบ่ฮู้เน่อ ตุ๊ลุงเข้าใจ๋จาวบ้านน่ะ เพราะว่าเฮาเป๋นจาวไฮ่จาวนา เป๋นตุ๊เจ้ามาก็อยู่กับบ้านนอกบ้านนา บ้านนอกบ้านนอกเนี่ย ตุ๊ลุงก็เลยเตสน์ได้ หื้อคนฟังได้ หมู่นี้เป๋นต้น เอาแล้วเน่อ ศรัทธานาบุญตังหลาย เวลาหมดไปเหียปอดีปอดี ประนมมือขึ้นเน่อ ตุ๊ลุงจะย้าง จะปั๋นปอนหื้อฟังเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยัสสะวัฑฒโก พละวัฑฒโก วัณณะวัฑฒโก สุขะวัฑฒโก โหตุ สัพพทา ทุกขะโรคา พยา เวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง